একটা অইলো হায়ওয়ানি সিয়াসত, বাস নিজর পেট ভরা, নিজর খানদানর যেগুরু আছইন অগুইন্তর পেট ভরানি। উম্মত খানো যার, উম্মতে সিসকের না উম্মতে কান্দের না উম্মতে তড়পের, اس سے میرا کوئی لینا دینا نہیں۔ বাস আমার খালি লাগে আমার। এই ধরনর যেগুরে সিয়াসত করইন, এই সিয়াসতরে ইসলামিক ভাষায় হায়ওয়ানি সিয়াসত কইন, জানোয়ারি সিয়াসত। যেলা জানোয়ারর বাইচ্চায় খাউক চায় না খাউক, পড়োশ যেগু সারা রাইত থাকের, 10 বছর থাকিন লগে আছে, ইগুর পেট ভরছে নি না, না, ইতা না। একটা অইলো ইলাহি সিয়াসত, সমাজরে, মুআশারারে, সোসাইটিরে কিলা আমরা আগে লইয়া যাইতে পারি, কুন লাইনেদি কমি না আছে, অউ লাইনেদি আমরা মানষরে আগে লইয়া যাইতে পারি। ইখান আমরা দেখতাম না যে হিন্দু, না মুসলমান, না বুধ, না খ্রিস্টান, না জৈন। আর এই কাম করনেওয়ালা যারে আমরা সিলেক্ট করমু, এইনউ করবা, সবে করতে পারতা না। আমার তো তকরিবান আলহামদুলিল্লাহ 6-7 বছর অইগেছে বরাকো। আমার দুখ তো আপনাইন্তর উপরে অখান, যারে আপনাইন্তে মালা ফিন্দাইন, তারে আবার স্যান্ডেলও দেখাইন। যার লাগি আপনাইন্তে ঘন্টা ঘন্টা ভর মেহফিলো উবানো থাকইন। آپ آئے تو بہار آئے، آپ کے انتظار میں ہم صبح سے شام تک ہے۔ আবার এনরে কালা ঝান্ডা দেখাইবার লাগি মাগরিব বাদ থাকিন 10টা পর্যন্ত থাকইন। না, হাদিস শরীফো আইছে, لا يلدغ المؤمن من جحر مرتين। মুমিনে, যে কামিল মুমিন, পাক্কা মুমিন অইবো, আল্লারে মাননেওয়ালা, নবীরে মাননেওয়ালা অইবো, হে এক গাতো দুইবার ধুকা খাইতো না। গাতো আত হারাইয়া যুদিন দেখে হিং মাছে খুসা মারি দিছে, স্ট্রিক্টলি যে মুমিন থাকবো, হে ই গাতো আবার আত দিতো না। কিন্তু আমরা আত দিয়ার, কামড়ও খাইয়ার, বেইজ্জত অইয়ার, শর্মিন্দা অইয়ার। এর বাদে ইলেকশনর আগে এমন এক ছবি পেশ করা অয়, তসবির, ফটো পেশ করা অয় মুসলমানর, কিছু মাতর দ্বারা, কিছু ভাষার দ্বারা। এমন এমন মাত আমি মাতিমু, যে মাতে আমার গঙ্গা যমুনি যে হিন্দুস্তানর তেহজিব নানি, যে আমার গঙ্গার যমুনিওয়ালা যেগুরো ভাই, ইগুরো ভাইয়াইন জমজমওয়ালা ভাইয়াইন্তর উপরে একদম পুরা আর কি খাইতা না বাটিতা অতা করতা। ইতা কুন ধরনর মাত? কিন্তু দুষ আমার না, আমারে নেতা বানাইছইন, এমএলএ বানাইছইন, আমারে গদ্দিত নিয়া, দিসপুর নিয়া বওয়াইয়া দিছইন না, আমার দুষ না। দুষ আমার যুদিন 1 ফিসদ অয়, দুষ 99 ফিসদ আপনাইন্তর। আমি প্রায় জাগাত বয়ানো কই, যে দেশো আমরা থাকিয়ার, ইখান আমরার আবা ও আজদাদর দেশ, সুফি অকলর দেশ, সন্ত অকলর দেশ, মহাপুরুষ অকলর দেশ। যুদিন আমার হিন্দু ভাইয়াইন যুদিন হিন্দুস্তানর আজাদির লাগি যুদিন শহীদ অইন, তে মৌলানা, উলামা আর বড় বড় সুফি অকলও শহীদ অইছে। তে ইখানোর আমরার অধিকার আছে। جب اس باغ کو خوں کی ضرورت پڑی، سب سے پہلے گردن ہماری کٹی۔ রক্তর দরকার পড়ছে, গর্দন আমরার কাটিছে, শামলির ময়দানো গিয়া জিগার করি। اب یہ اہل چمن کہتے ہیں، یہ چمن ہمارے ہیں، تمہارے نہیں۔ চমন ইখান ইংরেজর আত থাকিন আনিয়া ইন্ডিয়ার জমিনো থই দিলাম। এখন কিছু নাআহেল, হাঞ্জার, মুনাফিক, দুশমন, খবিস, ইন্ডিয়ার যেগুরো, হ্যাঁ, মালউন যেগুরো, আর দেশর যেগুরো কিতা দুশমন, ইগুরোর কবজার মধ্যে আইগেছে, আর আবার কারণে কইন ইখান আমরার, ইখান তুমাতার না। কিন্তু মাত অইলো অতখান বাড়াইয়া আমরা দিছি। না, না, না। ইখান মনো করবা না যে হাইলাকান্দির কুনাত আগুইন লাগছে, আলগাপুর তো লাগছে না। আপনাইন্তে দেখবা কুনু শেহেরো আগুইন লাগার বাদে, টাউনো আগুইন লাগার বাদে 10 মিনিট যায় না, 15-20খান দোকান জ্বলি যায়। যুদিন হাইলাকান্দি আগুইন লাগে, তে ইয়াদ রাখবা, ই লাইনো আপনারও বাড়ি আছে, লাগতে বেশ সময় লাগতো না। অতা লাগিন আত জুড়ি আপনাইন্তরে কইয়ার, দিসপুরর জমিনো, গুয়াহাটির জমিনো অলা মানুষ ফাটাইবা, যেগুরো মক্কার অইতা না, দজ্জাল অইতা না, ধুকেবাজ অইতা না, মাতনেওয়ালা অইতা। লরে সামনে রাখিয়া, কানুনরে সামনে রাখিয়া, গঠনমূলক মাতনেওয়ালা, হ্যাঁ, অলা মাতনেওয়ালা পুরা সদনরে যেগুরে খামোশ বুয়ানেওয়ালা থাকইন, অলা মানষরে আপনাইন্তে ফাটাইন, ইনশাআল্লাহ দেখবা ইসলামর বৌলো বালা আবার আসামর জমিনো দুবারা ঘুরি আইবো। আর যুদিন আপনাইন ইতাত যাইন না, আবার 500 টেকাত যুদিন যাইন, ইলেকশনর আগর দিন 500 টেকা, আর ইলেকশনর আগর দিন 2000 আর 3000 ঘরো ঘরো যুদিন যায়, আল্লার কসম, ই কওমরে আর ই উম্মতরে আল্লা ছাড়া আর বাচানেওয়ালা কেউ নাই। অতা লাগিন আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আত জুড়ি আপনাইন্তর কাছে কইয়ার, ইলেকশনও বউত করিব আইয়র। আর চাইরো বায় দেখবা, ইনশাআল্লাহ আইবা, আইয়া মাতিবা। আল্লায় আমরারে আকল দিছইন, আমরারে জ্ঞান দিছইন, বুদ্ধি দিছইন। আর এই যে সিয়াসত অইছে, ই সিয়াসতো যতবিল পর্যন্ত আমরার কাছে এডুকেশন অইছে না, ইলিম অইছে না, হিন্দুস্তানর বিষয়ে জানকারি অইছে না, হিন্দুস্তানর ল কানুনরে যুদিন আমরা জানি না, আসামিক ভাষায়, বাংলা ভাষায়, ইংলিশ ভাষায়, হিন্দি ভাষায় যুদিন আমার পারদর্শিতা থাকে না, তে আমি গিয়া দিসপুর কিতা মাতিমু? বইয়া তো অলা কুন্টাইমু খালি। ফটো আয় না নি? বইয়া তো খালি কুন্টানিত থাকমু। বইয়া কিতা করমু? তলে দিয়া চাইমু। আর আমার ভাই অকল, আমার দুস্ত অকল, বুজুর্গ অকল, হিনো দুস্ত আর বুজুর্গ কওয়ার কাম মাত না। হিনো তো আমরার হক যারগি ছিনিয়া, ছিনিয়া হক আনতাম। অউ কাইল না পরু আমি এক জো পড়াইয়ার, জিয়াদ বিন আবি কইয়া একজন লিডার আছলা মুসলমানর, সাহাবি আছলা জিয়াদ বিন আবি। তে তাইন এক খুতবা দিছইন তান পাবলিকর সামনে, "শুনো, যুদিন আমার কুনু কমজুর আর মুসিবত জাদা কেউ যুদিন কুনু এলাকাত থাকইন, তে আমি অনর গিয়া বালা মানুষ যেগুরে আর ধনী যেগুরে অগুরে ধরমু। কেউ যুদিন আমার পাবলিকর কুনু বাড়িত যুদিন চুরি করিলায় আর বাড়ি যুদিন কানা করিলায়, তে আশপাশো যেতা বাড়ি আছে, অতা বাড়ির মানুষ বার করিয়া তারার ভিতরে, সিনার ভিতরে আমি ড্রিলিং মেশিন চালাইমু। আর যুদিন কেউ কমজুরর উপরে যুদিন সাতায়, তে আমি অউ এলাকার ধনী অকল আর তাকতওয়ার যেগুরে আছইন, অগুরে ধরি আমি বান্ধিয়া ফিটিমু।" আর কইয়া দিতরা, "শুনো, আমি এলান করিয়া দিয়ার, এশার বাদ থাকিন জানি আমি মদিনা আর কুফা আর ইরাকর জমিনো কেউররে ঘুরাত জানি দেখি না, আর যুদিন আমি ঘুরাত দেখিলাইন, সরেআম খুলা মাঠো আনি আমি ফিটিমু।" খুতবা দিছইন, যে খুতবার কারণে, হ্যাঁ, আইজকুর দিন পর্যন্ত তানর ই টপিক লেখা। ফলস্তিনর জমিনো, স্পেনর জমিনো, হ্যাঁ, এক সাহাবি যাইতরা, স্পেন থাকিন অউ সাইড থাকিন হউ সাইডে গেছইন, যাইতা গিলা ঘুড়া ঠাটে মারতা সমন্দর মাঝখানো, অউ তানর সাথী ভাই অকলরে কইছইন, "আমরা যে দেশ থাকিন আইছি, দেশ আল্লার, যে কামে যাইতাম, এই আল্লার কামে যাইতাম, মানষরে আল্লা চিনাইতাম, গড চিনাইতাম, ঈশ্বর চিনাইতাম, লিহাজা তুমিতাইন খরে দিয়া চাইবায় না, আল্লার নাম লও আর সমুদ্রর মধ্যে ঘুড়া ডালো।" যে সময় নারায়ে তকবীর কইয়া অউগুরে সিয়াসি আর অউগুরে, ইয়ানি ইলাহি সিয়াসতরে কায়েম করনেওয়ালা লিডার অকল আছলা, যে সময় সমুদ্রর মধ্যে ঘুড়া দৌড়াইছইন, আল্লায় সমুদ্রত তারারে রাস্তা দিছইন। সুবহানাল্লাহ। অতা লাগিন কিতাবর মধ্যে লেখা, এই জমানায় চার আরেক টিপু সুলতান, ই জমানায় চার আরেক টিপু সুলতান, ই জমানায় চার আরেক সালাহুদ্দিন আইয়ুবি ফলস্তিনর জমিনে কান্দের, গাজ্জার জমিনে কান্দের। কাশ যুদিন কুনু মায় সালাহুদ্দিন আইয়ুবি জন্ম দিলাইতা, তে ফলস্তিন আর গাজ্জার মধ্যে ই হালত অইতো না। আর আমি একদম খুলে আম কইয়ার, কাশ যুদিন আসামর জমিনো আরেক টিপু সুলতান, আরেক বদরপুরীর লাখান যুদিন এক মর্দে মুজাহিদ আর কলন্দর আল্লায় দিলাইতা, তে আইজ ই দশা আমরার অইলো না অনো। লিহাজা আপনাইন্তর আমানত আপনাইন্তর কাছে দিয়া, ক্ষুদ্র জ্ঞান দিয়া, ইস্তেখারা করিয়া, আপনাইন্তে ই বছর যে নেতারে আপনাইন্তে সিলেক্ট করবা, তাকে ই নেতায় আপনাইন্তর দর্দ, আপনাইন্তর কুড়ন, আপনাইন্তর তড়প, ইসলামর দর্দ, ইসলামর কুড়ন লইয়া দিসপুরর জমিনো সিনা ঠুকিয়া মাতনেওয়ালা অইতে পারে, অলা আপনাইন্তে কুনু নেতা তৈয়ার করবা আর সিলেক্ট করবা, করবা তো ইনশাআল্লাহ। আল্লাহ থুড়া মাতিছে আমি অউ বিষয়, কুনু ভুল যুদিন অয় ইনশাআল্লাহ মাফ করিয়া দিবা। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম। মাতিমু ইনশাআল্লাহ, ঠিক আছে? ইখান তো আর ওয়াজ নানি, ওয়াজ মেহফিল তো। এখন ওয়াজ অইতো নি? না অইতো না? অইতো ইনশাআল্লাহ।